안녕하세요, 문절입니다. 오늘은 처음으로 목소리 출연을 했는데요. 목소리가 이상해도 양해 부탁드립니다. 오늘은 이제 아홉수 탈출 레벨업 영상을 찍을 거예요. 이제 저는 별자리 지도로 들어갈게요. 포만도가 77 포만도가 채워져 있기 때문에 일단은 이렇게 돌아다니면서 별을 모을게요. 럭키 도넛 이벤트를 진행 중이기 때문에 도넛도 얻고 레벨업도 하고. 레벨업이 얼마 안 남았습니다. 레벨업 120레벨 가넷 보석이 이제 나오는 거죠. 도넛 코만도, 음식, 티켓, 머리가 나왔네요. 우와. 소음은 죄송합니다. 이거는요. 딱히 할만한 어울리는 머리가 없는 것 같은데 이걸로 할게요. 그냥은 옷을 뭘로 할까요? 이렇게. 제 취향대로 꾸몄으니까요. 이상해도 그냥 인덱스요. 이렇게. 그리고 나온 뽑기 티켓으로 뽑기를 하도록 하겠습니다. 이거 토끼로 뽑아볼게요. 이게 확률이 안 좋을 것 같아서 네온이 계속 나오는데 코리아가 안 나와요. 나와 줄여놔 보라겠군요. 마지막은 처음으로 목소리 출연을 했었는데 오늘 재밌게 보셨다면 좋아요를 눌러주시고 구독도 같이 눌러주시면 감사하겠습니다. 그리고 레벨업 120레벨업 보상이 궁금하셨던 분들이 많이 보셨을 것 같아요. 도움이 되셨으면